Joy Kundi, Kirobamia Guzango video of Lunde, Babi de Hoguza, Chui Chanekane Dudam, Jai Jibasimza, Jai Jatio Sipa, Sorgio Bimbodi Risar, by Pisom, Chiguza, Chui Chanekane Dudam. Mogonizine, Bimbodi Uria, Cable Deuri Jatio Canela Giroba, Haya Homogro or Homo Tribal Jatio Canela Giroba. Joy Kundi, Jari Jimasanizin Masa Mugues and Senga, Asolimcha, Mogonia Guzman. Covetinia, I came Chigo, Dudabatula Nadu, Isazubida, Hala Jari Jimasanizinima on Stanchai. Dinia Bimbo Deuri, Meet to Debo. Jibasu Hodo Homdi Satonta, Poster Banner, Lagana Lars, Meet to Debo Patin, Channel Hodiaho, Sepaguaho, Non Channel La Poster Banner, Sierra By Simiwa Kirobasi Gusabosoro. Jibasu the Nine, Poor Sarm De Bimbo Deuri Debo. Arkebo Homo Practon Mikomotizer, Horando Hunwal Sarke Homde. Dinia meant what I'm sorry. Bimbo Deuri Sara. অকলচা ডিউৰি জাতীয় কানে লাগিৰবা হয়া বা অহম নিও ট্রাইবেল গুটে ট্রাইবেল জাতীয় কানে লাগিৰবা আৰ কে বাৰে গুজা মছি যে অহমা কিতে পাকিস্তান হয়া আৰে পাকিস্তান সময় নাই চেয়া মছিয়া বাৰে হমদে বা কেৱল ডিউৰি জাতীয় কানে হয়া বৰে যে গনিমাই বা সমগ্র অহম কানে লাগিৰবা আৰ কে দিনে বিষ্ণুৰাবা আৰ্সমিয় বাকি আৰ বহুত বিভিন্ন ধৰণৰ মছি দি আৰ কে বাকানা দিনিয়া দাই মানে দিনিয়া হ্যালো মেনচুয়াই হ্যালো রেডি যে দিনিয়া কিরোবাসি বছর জিবাসি 2020 সনৰ 9 প্ৰ ভিমবৰ দেউৰি ডিভোচনাল পাটিৰম দেব অহম প্ৰাক্তন মুখ্যমন্ত্ৰী হৰবান দখনুৱাল সারকে কৰম দে লগতে আৰ্সমিয় দিনি জিবাসি গুজা দে 21 বৰ্তমান 21 সংৰা দে আৰ 21 জিবাসি গুজা হদিয়া সিপা কোৱা পাটি ভিমবৰ দেউৰি মৃত্যু ডিভোচনাল মেনচননে হদো হোম দে ছাত্ৰহন্তা আৰে হদো হোম দে ছাত্ৰহন্তাৰে ভিমবলে ভিমবৰ দেউৰি ডিভোচনাল Arshima Dibo, Bimbo Deuri Dibo, I get Bimbo Deuri Meet to Dibo, but taking it to Patricoa and the Mugone Bujimana Dinia Itobe Sorcari Babe, Babostua, Bimbo Deuri Dibo Sanla Nimazi, Isabi Nimazi, Karan Itobe, Ba Hol Deuri Jatiokane, Silagiro, Homogro, Homogane, Homo Travel Jatiokane Lagiroba, Arke Akemza Gunai Sarize, Ba. অহমা কিতে পাকিস্তান হয়া আরকে সময় ইসারবা বা কেবল নিজৰ জাতীয় কানে নিজৰ স্বার্থ কানে হমা মানে লাগিৰবা হয়া বা অহম কানে লাগিৰবা আরকে গুজা বা কিয়া মসিও পিছন দিনে সরকারি ভাবে গুজা বটাই সাস এওয়ার্ডে সাস আরসিমিও গুজা বন্ধ সাস জেনবা গুজা দিন বন্ধ সাস বা গুজা দিন মানি মেছ জেনেকা বিষ্ণুৰ আবা দিব বাকিয়া দৈল দিনে বিম্ব দেউৰি দিব বাকিং গুজা মানিবা বাকিয়া গুজা দাই সময় আইকে দাই হাজি মেয়া ইন ফিউচাৰে আইকে হাজি মনা হাজি মেয়া দিনে হয় 2020 চন জিবাসি গুজা না হি জেনম দে নিও জিবাসি গুজা বিম্ব দেউৰি দিব ইসানলা পাটিৰম দে পাইশমিও পাছি মিছো গৌৰৱ অনুভৱ মানে ননম দে আইশম দিনে পটক সারে আইকে গুজা লাখিং বিম্ব দেউৰি মৃত্যু দিব হু আইকে বিম্ব দেউৰি দিব পাটিং নিমিত পাটক আইশমিও লাখিং শান্ত ইন ফিউচাৰে জেনবা जो निमन्ना बिम्बो देउरी दिबो पाटीबा दिनि आइतबे जादुगु जे सिमि मसिय जनेका आली आली गाउ सान लागजा बन्द सरकारी बाबे बाय सिमि जा देउरी जातियो बाकी इन फ्युचर बाकी निमन जानु लाखिन जदि फिकट फिकटिसा आबासाबा जदि मन मसिना मसिला जा गुरुत्व लादियासा काम न नाके नानु दवा আহে মজাই চাই যে বিম্ব দেউৰিয়া কেৱল দেউৰি জাতীয় কানে লাগিৰবা হয় বা অহম কানে লাগিৰবা হমদে বা অহম গুটে ট্রাইবেল কানে লাগিৰবা হমদে আৰ্সমিয় লাখিয়া গুজা মহান নেতা মহান ব্যক্তি না সাধাৰণ ফিকাতি গুজা মুডা লাদনৈ চাইৰম জিমছে না গুজনা ৰিকুৱেষ্ট আদিনেছি মানে ইগাছা বসনা ইঠৰি মানে মননি মানে দিনিয় ভিডিঅ' বাৰে হমদে মুগনে মজাই ইগাছা গুনিবেচোন আৰকে আগুজনা ৰিকুৱেষ্ট অনি চৰি কুণ্ডি দিনে মাই লহেলা দিম আৰু সেই যে ভিডিঅ' লক্ষ্মী মামাই উমচিঅ' কোন সোনকালে যোৱা লক্ষ্মী মান